ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఈరోజు నేనైతే మైన్క్రాఫ్ట్ ఆడుతున్నాను అనమాట. నాది ఇది ఒక ఫస్ట్ వీడియో. అంటే ఆల్రెడీ కొన్ని వీడియోస్ చేసా, మళ్ళీ డిలీట్ చేశాను అనమాట యూట్యూబ్ నుండి. సో ఈరోజు అయితే నేను మైన్క్రాఫ్ట్లో సర్వైవల్ సిరీస్ ఆడబోతున్నాను. సో మీరు చూస్తున్నారు కదా, ఇక్కడ నేను అమ్మాయి బొమ్మ పెట్టుకున్నాను అనమాట. సో ఇక్కడ మీరు చూస్తున్నారు కదా స్టీవ్. ఓకే, సో లేట్ చేయకుండా వెళ్ళిపోదాం, లెట్స్ గో. సో చూసారు కదా నా అవుట్ఫిట్ అయితే ఇది ఫ్రెండ్స్. సో ఇదనమాట. నేను ఇప్పుడు ఫస్ట్ పర్సన్ కెమెరాలోకి వెళ్ళిపోతాను. ఓకే ఫ్రెండ్స్, నేనైతే వచ్చాను. ఇక్కడ నాకైతే పిల్లి తిరుగుతుంది. హాయ్ పిల్లి, హాయ్ హాయ్ పిల్లిలు చాలా ఫాస్ట్ ఫ్రెండ్స్. నేను జంగుల్లోకి వచ్చాను. పాండా, హాయ్ పాండా. వావ్, భలే క్యూట్గా ఉంది. ముందు నీ ఫేస్ చూపించే. వావ్, ఎంత క్యూట్గా ఉంది ఫ్రెండ్స్. దీన్ని నాకు కొట్టాలని కూడా లేదు. జంగిల్కి వచ్చాను. ప్యారెట్ కూడా ఉంది. వావ్, వెరీ అద్భుతం. నాకు ఫుడ్ కూడా ఇక్కడే దొరికేసింది ఫ్రెండ్స్, వాటర్ మిలన్. వావ్ ఫ్రెండ్స్, జంగిల్ అంటేనే చాలా బాగుంటుంది. ఏటిది కలెక్ట్ చేసుకోకుండా వెళ్ళిపోతున్నాను. జంగిల్ అంటే చాలా బాగుంటుంది. అక్కడ మనకి ఇష్టం వచ్చిన యానిమల్స్ అంటే ప్యారెట్ తిరుగుతుంది, పాండా తిరుగుతుంది, భలే క్యూట్గా ఉన్నవన్నీ తిరుగుతాయి అన్నమాట. సో దానికంటే ముందు సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్ ప్లీజ్. నాకు 100 సబ్స్క్రైబర్స్ దాటారు, కానీ ఇంకా కావాలన్నమాట సబ్స్క్రైబర్స్. సో వాటర్ మిలన్ కలెక్ట్ చేసుకొని వెళ్ళిపోదాం. బ్యాంబూ కూడా ఉంది. నేను ఇక్కడికి వచ్చేస్తే ఫుల్గా వచ్చేస్తా. కట్టవే. అవును ఫ్రెండ్స్, ఇక్కడ కట్ చేసేస్తే ఒకేసారి బోల్డ్ అని వచ్చాయి. సో ఫస్ట్ లైక్, షేర్, సబ్స్క్రైబ్ అయితే చేయండి ఫ్రెండ్స్, ఫాస్ట్గా. ఫ్రెండ్స్ నాకైతే వాటర్ మిలన్స్ చాలా నచ్చుతాయి అన్నమాట. వాటర్ మిలన్స్, వావ్, ఇక్కడ బోల్డ్ అని ఉన్నాయి ఫ్రెండ్స్. సో ఫ్రెండ్స్ నాకైతే మొత్తము 55 వాటర్ మిలన్ అయితే వచ్చింది. జంగిల్ అయితే చాలా బాగుంది. ఇది జంగిల్ అని కూడా లేదు, అంటే జంగిల్ అంటే చెట్లు మొత్తం కప్పేసి ఒక చోటు ఉంటే, అక్కడ కూడా వాటర్ మిలన్ ఉంది. చెట్లు కప్పేసి ఒక చోటు ఉంటాయి, బట్ ఇది అయితే కాదు, విశాలంగా ఉందన్నమాట. అంటే ఇక్కడ ఇల్లు కట్టుకున్నంత మాత్రం కాదనమాట, కొంచెం అలా లిటిల్ బిట్ విశాలంగా ఉందన్నమాట. సో ఫ్రెండ్స్ నాకైతే ఒక స్టాగ్ వచ్చేసింది. నేను ఇది ఎక్కగలనో లేదో చూస్తాను ఒకసారి. ఏంటి, అరే ఫ్రెండ్స్ ఎక్కాలని అనిపిస్తుంది, బట్ ఎక్కలేకపోతున్నా. చే అరే ఎక్కురా. ఇది ఎక్కలేమే అనుకుంటా ఫ్రెండ్స్. అందకల్లా ముందు నేను ఒకటి చేయడం మర్చిపోయినా. ఈ షీప్ దొరికింది ఫ్రెండ్స్ నాకు. షీప్ ఎక్కడున్నావే? కంప్లీట్ రీస్పోన్ అయిపోయేటి. అమ్మే గైస్, లావా 2 షీప్స్ దొరికాయి. గైస్ లావా ఉందండి ఇక్కడ. గేమే వేరు, గేమే వేరు. ఎక్కడ పడుతుంది? ఎక్కడికి పారిపోతున్నా? నేను కలెక్ట్ చేసుకుని, నాకు ఊలు కావాలి అసలుకే. రాత్రిపూట బోల్డెన్ జాంబీ స్పాన్ అయిపోతుంది. రాత్రి కూడా అయిపోతుంది. ప్లీజ్ ఇవ్వు. ఒక షీప్ 2 ఊలు ఇస్తే చాలు ఫ్రెండ్స్, ఇంకా చాలు. అమ్మయ్య వచ్చేసింది. నేను ఇది ఎక్కగలనా ఫ్రెండ్స్? ఇది ఎక్కగలుగుతా. పడిందబ్బా దెబ్బ. ఇక్కడ చాలా బ్యాంబూస్ అయితే ఉన్నాయి. నాకు ఫస్ట్ ఊల్ కావాలి. 2 ఊల్ ఆల్రెడీ దొరికేసింది. ఓకే, రాత్రి కూడా అయిపోతుంది. షీప్ ఎక్కడున్నావు? షీప్ ప్లీజ్, షీప్ దొరుకు. షీప్ ప్లీజ్, షీప్. గైస్ నేనైతే ఎంతో భయంతో అనమాట ఆడుతున్నాను. గైస్ అక్కడ ఏదో చూసాను, గాల్లో ఉందా ఏంటది? ఇక్కడ కాదు. ఎంత దూరం వెళ్ళాలిరా బాబు, అలాగే వెళ్ళలే. పైకి వెళ్ళిపోదాము.
ఎర్రే ఎంత దూరం, ఇంకా లాభం లేదు ఫ్రెండ్స్, ఇంకా లాభం లేదు. నా వుడ్ని యూజ్ చేసి వెళ్ళిపోవడమే. అదిగోండి అది గాలిలో తేలుతుంది. వావ్, ఇక్కడ షీప్ ఎక్కడుంది? ఇక్కడ అన్ని పిల్లులు తిరుగుతున్నాయి. నైట్ కూడా అయిపోయింది. నాకు షీప్ కావాలి. షీప్ షీప్ వేర్ ఆర్ యూ షీప్? అక్కడ లావా చాలా వెలుగుతుంది అనమాట, చాలా బాగుంది. ఇక్కడ ఫుడ్ తప్ప ఇంకేం లేదు. నాకు తెలిసి వాటర్ మెలన్ మనకి అంత ఫుడ్. అదిగోండి కింద కూడా ఉంది ఫ్రెండ్స్ వాటర్ మెలన్. ఇక్కడ జాంబీస్ స్పాన్ అవ్వకుండా ఉంటే బాగుంది. అక్కడ కూడా ఉంది వాటర్ మెలన్. ఎక్కడ పడితే అక్కడ ఉంది అబ్బా వాటర్ మెలన్స్. ఇక్కడ కాంపిటీస్ ఇక్కడ జాంబీస్ స్పాన్ అవుతాయా ఏంటి? అందకల్లా వుడ్తోని చేసుకుంటాను. క్రాఫ్టింగ్ టేబుల్ ఫస్ట్ చేసుకుంటా. దొరికింది మూడు దొరకాలి ఊలు. ఒక పిగాక్స్ చాలు. మనం స్టోన్ కలెక్ట్ చేసుకున్న తర్వాత అప్పుడు స్వాట్స్ అవి చేసుకుందాం ఫ్రెండ్స్. కానీ అసలు ప్యారెట్స్ని, అవును మన దగ్గర సీడ్స్ ఉన్నాయి కదా. ఏ ప్యారెట్స్ కమ్ సీడ్స్ ఇచ్చాని రా. ఈ ప్యారెట్ సీడ్ వేసుకో. ఇదిగో సీడ్ దా దా అది అలా రా సీడ్ తిను. ఏడ్చినట్టుంది ఫ్రెండ్స్. అక్కడికి వెళ్దాం ఒకసారి. వెళ్ళిపోయింది. అక్కడ అయితే ఈ జంగల్ అయితే చాలా బాగుంది. కానీ ఇక్కడ బ్యాంబూస్ మాత్రం చాలా ఉంది ఫ్రెండ్స్, లెక్కలేనన్ని ఉన్నాయి. ముందు పొద్దున్న అయిపోతే చాలు. జాంబీ అయ్యా కింద పడిపోయింది. పర్లే బైక్ ఎక్కొచ్చు. ఇక్కడ ఒక్క షీప్ స్పాన్ అవ్వాలి ప్లీజ్. నో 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 కూర్చొని చూడాలి. అక్కడైతే చాలా విశాలంగా ఉంది ఫ్రెండ్స్. పొద్దున ఆ ప్లేస్కి వెళ్తాను. ఇంక ఇదేనా ఫ్రెండ్స్? కింద మీకు చూపిస్తున్నారు కదా, అదిగోండి కింద చూస్తున్నారు కదా, అదొక కేవ్. పొద్దున తొందరగా అయిపోతే బాగుండు. చంద్రుడు అయితే మధ్యలోకి వచ్చాడు ఫ్రెండ్స్. సూర్యుడు అనేస్తున్నానేంటి, ఇదిగోండి చంద్రుడు మధ్యలోకి వచ్చాడు కరెక్ట్గా. పొద్దున్న ఎప్పుడు అవుతుందో కూడా తెలియట్లేదు ఫ్రెండ్స్. సో ఫ్రెండ్స్ పొద్దున్న అయితే అయిపోతుంది. నేను ఇక్కడ ఫర్నెన్స్ పెట్టాను కదా, ఆల్రెడీ ఏమంటారు స్టోన్ కలెక్ట్ చేసుకున్నాను. ఇక్కడ బ్లాక్స్ చూసారు కదా, స్టోన్ కలెక్ట్ చేసుకున్న దగ్గర అనమాట. అండ్ ఇందులో నేను చార్కోల్కి అనమాట పెట్టాను. నాకు కోల్ దొరకట్లేదు కదా, అందుకు చార్కోల్ చేసి టార్చెస్ చేసుకుందామని. ఆల్రెడీ కొంచెం కోల్ వస్తుంది చాలు. ఇంకా ఓకే ఎక్స్బీ అయితే వచ్చింది. సో టార్చెస్ చేసుకుందామని అనిపిస్తుంది. కొన్ని టార్చెస్ సరిపోతాయి, మిగతా కొన్ని ఏమైనా ఫుడ్ ఉంటే ఫుడ్ కూడా అవసరం పడతాయి. సో నాకు ఈ ఏమంటారు నాకు స్టోన్ దొరికింది కాబట్టి నేను కొన్ని టూల్స్ అయితే చేసుకుంటా. దానికంటే ముందు వుడ్ కలెక్ట్ చేసుకోవాలన్నమాట. ముందుగా యాక్స్ చేసుకుంటాను. ఒక యాక్స్ చేసుకొని ఇక్కడ పెట్టుకొని అప్పుడు కొంచెం వుడ్ కలెక్ట్ చేసుకోవాలన్నమాట నేను. ఓకే ఈ చెట్టు అయితే ఇక్కడ దాకా ఉంది. సో యాక్స్తోని వుడ్ కలెక్ట్ చేయడం అంటే చాలా ఈజీ, బట్ చేత్తో కలెక్ట్ చేయడం చాలా కష్టం ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్ నేనైతే టూల్స్ అన్ని కలెక్ట్ చేసుకున్నా. సో అక్కడ దాకా వెళ్ళాలని అనుకుంటున్నాను అనమాట. సో స్లోగా దిగి వెళ్దాం. ఓకే స్లో అసలు హెల్త్ అనేది పోకూడదు అనమాట. ఎస్ ఫ్రెండ్స్, ఇక్కడ కేవ్ ఉంటే కూడా బాగుండు, బట్ అందులో జాబీస్ లేదు.
సో నేనైతే వాళ్ళు అక్కడికి వెళ్ళిపోతున్నాను. సో ఈ జంగల్ దట్ ది బెస్ట్. ఓకే, జంగల్ అయితే దాటేసాము చెప్పాలంటే. జంగల్ ఓ వెరీ క్యూట్గా ఉన్నాయి పిక్స్. హాయ్ పిక్. ఓకే, సర్ఫేస్ ఈ ల్యాండ్ అంతా ప్లెయిన్గా, అంటే మరీ అంత ప్లెయిన్ కాదు, కొంచెం. ఇక్కడ కేవ్ ఉన్నట్లుంది ఫ్రెండ్స్. కోల్ అమ్మో ఎందుకులేండి, కోల్ లేదు. అంటే నెక్స్ట్ టైం వస్తాను ఇక్కడికి. నెక్స్ట్ వీడియోలో నేను మీకు చూపిస్తాను, అందులోకి వెళ్ళి మొత్తం చూపిస్తాను. ఓకే ఫ్రెండ్స్, నేను పిక్ని కొట్టుకుని ఇలా వస్తుంటే ఇక్కడ నాకు కేవ్ కనిపించింది. ఇది మొత్తం ఓపెన్ కేవేనా? కాదు. ఓకే, బట్ ఇక్కడ కోల్ కనిపించింది కాబట్టి కోల్ అయితే నేను కలెక్ట్ చేసుకుంటాను. ఓకే, సో నాకైతే చాలా లెస్ కోల్ అయితే దొరికింది ఫ్రెండ్స్. నేను నో జస్ట్ మిస్, పడిపోతుంది ఫ్రెండ్స్. సో అక్కడ మళ్ళీ జంగిల్ ఉంది ఫ్రెండ్స్. ఓకే, షీప్ దొరికింది నాకు. షీప్, ఇదే లాస్ట్ షీప్. ఇంకా బెట్ చేసుకోవచ్చు. ఇంకా వూల్ అమ్మయ్య. నో సారీ, అది చాలా క్యూట్గా ఉంది ఫ్రెండ్స్. అవసరంగా చేసింది. ఓకే, పైకి వెళ్దాం. ఇక్కడ ఏదో చూశాను, హార్సా. హార్స్తో మనకైతే పెద్ద పని లేదు. ఎటు చూసినా జంగిలే ఉంది ఫ్రెండ్స్. ఇంకా జంగిల్ ఉంటే మనకి విలేజ్ ఎలా దొరుకుతుంది చెప్పండి మీరే. అక్కడైతే షుగర్ కేన్ ఉంది. ఇక్కడ ప్యారెట్ ఉంది. ప్లీజ్ ప్యారెట్. సీడ్స్తో వస్తుందో లేదో నాకు కూడా కన్ఫర్మ్గా తెలీదు. హే ప్యారెట్, ఫీడ్ చేయచ్చా? టీమ్. ఇంకా కావాలా? ఇంకా కావాలంటే ఎస్, ఒక సీడ్ వచ్చింది, ఇంకో సీడ్ వచ్చింది. ఓకే, మళ్ళీ టీమ్ చేయాలా? ఎస్ టీమ్. ఏ సిట్, స్టాండ్, నా మీదకి ఎక్కు. ఎస్, ఎక్కింది ఫ్రెండ్స్, ఎక్కేసింది. సో చూసారు కదా ఫ్రెండ్స్, భలే క్యూట్గా ఉంది. ఎక్కింది నా మీదకి, భలే క్యూట్గా ఉంది కదా ఫ్రెండ్స్, చాలా బాగుంది. సో ఇంకా మనం దీనికి ఏం చెప్పినా చేస్తుంది. మనం సిట్ అంటే కూర్చుంటుంది, స్టాండ్ అంటే నించుంటుంది, ఏమైనా చేస్తుంది అనమాట. మనం చెప్పిన కమెంట్సే ఫాలో అవుతుంది అండ్ మన దగ్గరే ఉంటుంది. సో ఇప్పుడు ఇది మన ప్యారెట్ పెట్ అయిపోయింది అనమాట. ఎందుకంటే మనం దానికి ఫుడ్ అది తినిపించాం. వెరీ నైస్. ఒక వాటర్ మిలన్. డోంట్ వేస్ట్ వాటర్ మిలన్స్. అండ్ వావ్, చాలా క్యూట్గా ఉంది ఫ్రెండ్స్. క్యాట్, హీ క్యూట్ క్యాట్. నో సారీ. ఓకే ఫ్రెండ్స్, అక్కడైతే నాకు వైట్ కలర్ టేక్ ఫుడ్ అయితే కనిపిస్తుంది అండ్ ఇక్కడ వాటర్ మిలన్స్. సో ఇంకా వాటర్ మిలన్స్ చాలా ఫ్రెండ్స్ నోట్ ఎందుకు. ఓకే, నాకు షుగర్ కేన్ అయితే వచ్చేసింది. అండ్ ఇప్పుడు ఈ నీళ్ళ లోపలికి వస్తుందా? హే దా హే హాయ్, దా. దీని పేరు నేను ఏం పెట్టాలవ్వా? సో ఫ్రెండ్స్, నేను దీనికి అయితే జంగల్ అని పేరు పెడతాను. ఎందుకంటే జంగల్లోనే దొరికింది కాబట్టి జంగల్ అనే పేరు పెడతాను అనమాట. ఓకే దా. నాకు తెలిసి ఇది రాలేకపోతుంది ఫ్రెండ్స్. దీనికి ఒక వే ఏర్పాటు చేద్దాం అనిపిస్తుంది. పాపం రాలేకపోతుంది. అమ్మో, నా ఫుడ్ అయితే అయ్యో, ఇది రాలేకపోతుంది ఫ్రెండ్స్. అక్కడ కాదు.
ఇంకనే ఓకే, ఒక్క నిమిషం ఉండు. దారా జంగల్ జంగల్ ఫ్రెండ్స్, ఏమైంది నాకు అర్థం కావట్లేదు. జంగల్ ఫ్రెండ్స్ మీరే చెప్పండి, ఈ జంగిల్కి ఏమైందో. ఓ, మనం దీన్ని తోస్తే వెళ్తుందా? జంగిల్ పద పద. ఎస్, పద పైకి పద. అది ఫ్రెండ్స్ ఏమైంది? ఓ, మన మీదకి ఎక్కింది ఫ్రెండ్స్. ఓకే. సో బ్లాక్స్ వేస్ట్ అయినా పర్లేదు, కానీ జంగిల్కి ఏం కాకూడదు. సో నాకు 3 వోల్ వచ్చింది కాబట్టి బెడ్ అయితే చేసుకుందాం. ఓకే, నైస్. ఈ బ్లాక్స్ని ఇక్కడ పెట్టి క్రాఫ్టింగ్ టేబుల్ ఇక్కడ పెడదాం ఫ్రెండ్స్. సో నైట్ కూడా అయిపోతుంది, ఇంకా పడుకొని పోదాం. జంగిల్ ఇక్కడ ఇంకా నైట్ అవ్వలేదు. వాటర్ మిలన్స్ చాలా ఇంపార్టెంట్. ఇంకా లైఫ్ లాంగ్ వీటిని కలెక్ట్ చేసుకుంటూ వీళ్ళతోనే ఉండిపోయి. ఓకే, జంగిల్ నా మీద ఉంది ఫ్రెండ్స్, చూసారా ఎలాగుందా? ఫ్రెండ్స్ నేనైతే ఈ పెట్ని పెంచుకుంటే బాగుండు. జంగిల్ కంటే ఇది బ్లూ కలర్లో చాలా బాగుంది. ఓకే, ఈ పెట్ని కూడా కొంచెం ట్రై చేద్దాం పెంచుకోవడానికి. సేమ్ ఇంకా కావాలి. అరే సీడ్స్ ఫ్రెండ్స్, సీడ్స్ ఉంటే బాగుండు. జంగిల్కి తోడుండేది. తన పేరు ల్యాండీ అని పెడదాం అనుకున్నా, ఎందుకంటే నాకు ల్యాండ్లో దొరికింది, జంగల్లో కాదు. ఐ మీన్ కొంచెం జంగిలే, బట్ ఇద్దరికి జంగిల్ పెడితే కన్ఫ్యూజ్ అయిపోతాం కాబట్టి ల్యాండీ అని పెడదాం అనుకుంటున్నా. ఎస్, చాలా క్యూట్దా. కూర్చో అమ్మ. సో మన మీదకి ఎక్కింది ఫ్రెండ్స్, చూపిస్తాను. సో చూసారు కదా ఫ్రెండ్స్, నేను కలగన్నట్టే నేను అనుకున్నట్లే 2 ప్యారెట్స్ అనమాట. ఎల్లో కలర్ అంటే బాడీ గ్రే, ఎల్లో కలర్ మూతికి, అదేమొంచు దాని పేరు జంగిల్. ఇంకా బ్లూ అండ్ ఎల్లో అండ్ గ్రీన్ ఏమొంచు ల్యాండీ అనమాట. సో 2 పేర్లు బాగున్నాయి అండ్ చాలా క్యూట్గా ఉన్నాయి. ఓకే, సో ఈ వీడియో ఇంతే గాయస్. మీరు ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి, లైక్, షేర్, కామెంట్ అండ్ సబ్స్క్రైబ్ చేయండి. ఈ వీడియో ఎలా ఉంది అండ్ నా ప్యారెట్స్ కానీ మీకు నచ్చినట్లయితే ప్లీజ్ కామెంట్లో చెప్పండి మీకు నచ్చిందా నచ్చలేదా అని. అండ్ నేను 1K సబ్స్క్రైబర్స్ వస్తారని అనుకుంటున్నాను. మినిమం 200K అయినా వెళ్ళాలనుకుంచి 200 అయినా వెళ్ళాలనుకుంటున్నాను. సో ప్యారెట్స్కైనా లైక్ అండ్ సబ్స్క్రైబ్ చేయండి. సో నేను ఈ వీడియో ఇంతే. నెక్స్ట్ వీడియోలో నేను మీకు విలేజ్కి వెళ్ళి చూపిస్తాను. థ్యాంక్ యూ, బాయ్ గాయ్.